ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަބީކަމުގެ ދަލީލުތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކަވަމުން، އިބްނު އަބިލް ޢިއްޒުލް ޙަނަފީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ފޮތް ޝަރްޙުއް ޠަޙާވިއްޔާގަ ވިދާޅުވެފަވޭ. ނަބީކަމަށް ދަޢުވާކުރާނީ ތެދުވެރިންގެ ތެރެއިން އެންމެ ތެދުވެރި މީހާއޭ ނުވަތަ ދޮގުވެރިންގެ ތެރެއިން އެންމެ ދޮގުވެރި މީހާއޭ. އަދި މި ދެމީހުންގެ ފަރަގު، އެ ދެމީހުންގެ ފަރަގު ވަކިކޮށް ބުނެދޭން ނޭނގޭ މީހާ، ދެނެގަންނަން ނޭނގޭ މީހަކީ އެއީ ޖާހިލުންގެ ތެރެއިން ވެސް އެންމެ ޖާހިލު މީހާއޭ. ކޮބާ މިބަހުގެ މާނަޔަކީ؟ ނަބީކަމަށް ދަޢުވާކުރާނީ ދެވައްތަރުގެ މީހެކޭ އެކަލޭގެފާނު މި ވިދާޅުވަނީ. ފުރަތަމަ ވައްތަރަކީ ތެދުވެރިންގެ ތެރެއިން އެންމެ ތެދުވެރި މީހާއޭ. އެއީ ހަމަ ޙަޤީޤަތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާ ޖެނުއިން އޮތެންޓިކް ރަސޫލު ބޭކަލުން ނުވަތަ ނަބީ ބޭކަލުން. އެކަލާނގެ ނަބީ ބޭކަލެއް ގޮތުގަ ހޮއްވަވާނީ އިންސާނުން ތެރެއިން އެންމެ ތެދުވެރި މީހާއޭ. ދެވަނަ ވައްތަރަކީ ދޮގުކޮށް، މި ނަބީކަމަށް ދޮގު ދަޢުވާ ކުރާ މީހުން. އެފަދަ މީހުންނަކީ އެކަލޭގެފާނު ވިދާޅުވަނީ ދޮގުވެރިންގެ ތެރެއިން ވެސް އެންމެ ދޮގުވެރި މީހާއޭ. އެއީ ނަބީކަމަށް ދަޢުވާ ނުކުރާނެ އާދައި ކުދިކޮށް ދޮގު ހަދާ މީހަކު. އެއީ އެންމެ ބޮޑެތި ކަންތައްތައް ތެރެއިން ހިމެނޭ ކަންތައް. ނަބީކަމަށް ދަޢުވާ ކުރުމަކީ އެއީ ކުޑަކަމެއް ނޫން. އެއީ އެންމެ ބޮޑެތި ދޮގުތަކުގެ ތެރެއިން ހިމެނޭ ދޮގަކަށް ވެގެންދާނެ. ދޮގުކޮށް، ދޮގުވެރިކަމާއެކީ އެކަމަށް ދަޢުވާ ކުރާ ކަމުގަ ވާނަމަ. އެކަލާނގެ ވިދާޅުވަނީ ނަބީކަމަށް ދަޢުވާ ކުރާނީ މި ދެވައްތަރު މީހުން ކަމުގަ ވާނަމަ، އެ ދެމީހުންގެ ފަރަގު ވަކިކޮށް ބަޔާންކޮށްދޭން އެނގޭނޭ ކޮންމެ މީހަކަށްވެސް. އާދަ ގޮތުގަ އާދަ އުޅޭ ކުދިކުދި ދޮގު ހަދާ މީހުން ވެސް، އާއްމުކޮށް ދޮގު ހަދާ މީހުން ވެސް، އެމީހުންނާ އަދި ތެދުވެރިންގެ ފަރަގު ބަޔާންކޮށްދޭން އަހަރުމެންނަށް އެނގޭ. އަދި އެހެން ވެއްޖިޔާ، އެންމެ ތެދު ހަދާ މީހާޔާ، އެންމެ ދޮގުވެރި މީހާޔާ، އެ ދެމީހުންގެ ފަރަގު ބަޔާންކޮށްދޭން ނޭނގޭނީ އެންމެ ޖާހިލު މީހާ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ޙަޔާތްޕުޅަށް ބަލާފި ކޮންމެ މީހަކަށް، އެއީ ދުޝްމަނެއް ކަމުގައި ވެސް، ޢަދުއްވެއް ކަމުގައި ވެސް، އަދި އެކަލޭގެފާނަށް ތަބާވާ މީހެއް ކަމުގައި ވެސް އެނގޭނެ، ގަބޫލު ކުރާނެ އެކަލޭގެފާނަކީ މިތަނުން ކޮން ކެޓަގަރީއަކަށް ފެތޭ ބޭކަލެއްތޯ. މިއީ ނަބީކަމުގެ ދަލީލުތަކުގެ ތެރެއިން އެންމެ ސަޅި އެއް ދަލީލު.